오늘 제가 180 본관을 반모를 하려고 실시간이 켰고 코너 몇 개 만들게요. 나라님, 네 그러면 저랑 반모를 해요. 전 13요. 이영케이님도 빨리 오셨나요? 근데 땀펴 붙이시는 거는 조금 뜨거우셔서 좀만 이렇게 부드럽게 해주시면 감사하겠습니다. 네. 그런데 전 한 번만 뽑을 건데 좀 싸우는 수준 같아요, 이 정도면. 그럼 합의 보신 건가요? 네, 그러면 합의를 더 쓰는 것 같으니 좀 빠지라는 소리는 좀 그렇네요. 저는 안 빠질 거고요. 하지 마세요. 싸우지 마세요. 싸우지 말라고요. 네, 버디님 잘 알고 계시네요. 지금 왜 다른 사람한테 빠지라고 소리를 하세요? 반모를 할 거면 좀 마음에 들게 하라고. 아니, 내 반모. 이들이 나한테 반모하고 싶다며. 나보고 빠지라고? 그럼 뭐 니네 둘이 합의 봐서 뭐 하려고. 내가 빠졌는데. 진짜 빠질까? 빠지면 또 왜 빠지냐고 또 반모하자고. 반모해봐서 소통해줄 거야, 그러면은. 그냥 말만 노는 거지. 그게 반모야. 이런 식으로 반모해서는 니들 생각하는 그런 반모 안 나와. 그래서 내가 또 쉬운 거야. 저격한 다음에 또 그때 와서 또 죄송합니다. 뭐 그때 미쳤었나봐요. 그런 소리 하겠지. 애초에 잘하라고. 나 싸우지 말라고 했고 버디님도 나 화나면 무섭다고 얘기하셨어. 근데 나보고 빠지라 하는 것도 모자라 시청자분한테 그런 식으로 말을 하냐? 왜 그렇게 말을 해? 나는 니들 싸우라고 실시간 킨 거 아니고 소통하려고 실시간 킨 거야. 니들 싸울 거면 따로 싸워야지 왜 내 실시간에 와서 싸워. 그러니까 그만 싸우라고 얘기를 했으니까 내가 치는 게 정상 아닌가? 그 정도 IQ 실력이면은. 왜 안 멈춰? 나 멈추라고 했는데 왜 안 멈춰? 그만 싸우라고. 이제 알아들었냐? 내가 꼭 말을 이런 식으로 해야지 알아들어? 교육 안 받았어? 내가 해줄까? 니들 가서? 찾아가서? 니들 좀 알아먹었어? 싸우지 말라고. 내 실시간이라고 여기. 알았냐? 알았어요. 여기 끌게요. 그렇게 둘은 양심적으로 사과문을 길게 올렸고 일주일이 지나도 삭제하지 않았고 그 뒤로도 삭제하지 않을 거라 맹세하여 나름 좋게 끝났다고 한다.